เนาะ กราบทักทายสบายดีเด้อพ่อแม่พี่น้อง สบายดีกันตอนเดิกเนาะ ตอนเดิกตอนดื่น บรรยากาศเป็นไปด้วยความเย็น เย็นหน่อยนึง 20 องศาเนาะพี่น้อง ก็ธรรมดาอยู่มื้อนี้ ถือว่าบ่หนาวปานใด พออาบน้ำได้ ก็บ่เกินไปนะ แต่เก่านะ 16 ปะ 17 องศา เฮาก็รู้สึกว่า โอ้ มันหนาวแฮง อ่ะ พี่น้องเอ้ย บ่าวลีก็มื้อนี้ก็สิมาเว้าเนาะ ประเด็น เว้าเรื่องที่มันเป็นประเด็น เป็นดราม่าอยู่ในขณะนี้ เกี่ยวกับพ่อช่าง เกี่ยวกับการสร้างเฮือนน้องบุญทวีเนาะพี่น้องเนาะ เพราะว่าพ่อแม่พี่น้องหลายคู่หลายคนก็กำลังให้ความสนใจ กำลังถล่มทลาย พี่น้อง บ่าวลีเข้าไปไล่ส่องเบิ่งความคิดเห็นที่พ่อแม่พี่น้องส่งมา ก็ค่อนข้างสิล้นหลามเนาะ ทั้งผู้ใหญ่ ทั้งความคิดเห็นท่านหนึ่ง คือยกตัวอย่าง ท่านนี้เพิ่นบอกว่า อย่าเอาค่าแฮงประเทศลาวมาเปรียบเทียบกับประเทศไทยเลย เพราะว่าเนาะ เพราะว่าช่างเข้ามาทำงานเนี่ย บ่มีเสียหยัง ค่าใช้จ่ายอิหยังเลยนะ เขาก็ได้อย่างเดียวอยู่แล้ว ช่างเขาก็เคยทำงานที่อื่น เขาไม่เคยได้รับเงินเป็นก้อนเป็นกำแบบนี้เลย ช่างเขานะ รับเหมาไปเนี่ย ที่กินข้าวต้องมีลูกน้องมาช่วยด้วยนะ นี่ก็น้องๆ เขาช่วยกัน ถ้าช่างเขาช่วยน้องลดค่าแรงไปหน่อย ไปอีกหน่อย FC อาจจะช่วยเหลือช่างก็ได้นะ แล้วก็มีพ่อแม่พี่น้องส่งความคิดเห็นมาว่าเห็นด้วย เห็นด้วยหลาย ค่อนข้างหลายคน ตัวนี้ก็ได้เนาะพี่น้องเนาะ บ่าวลีสิมาเว้าประเด็นเรื่องพ่อช่างเฮ็ดเฮือนน้องบุญทวีนี่แหละ แต่ตะกี้ก็ว่าสิบ่เว้าแล้วแหละ เพราะว่ามันก็ส่งมาเห็นแล้ว เพิ่นว่าพ่อแม่พี่น้องส่งเข้ามาค่อนข้างสิหลายแฮง แล้วก็บางคนก็ยังบ่เข้าใจนะ ยังบ่เข้าใจประเด็นปานใด ยังบ่เบิ่ง ยังบ่ฮู้รายละเอียดปานใดก็มีเนาะ ตัวนี้ก็บ่าวลีอยากมาเว้าเพิ่มเติม เพิ่มเติมนำหน่อยหนึ่งเนาะพี่น้องเนาะ ก็สำหรับพ่อช่างนี่ ก็บ่าวลีได้คุยกับลาวคร่าวๆ แล้ว บางค่ำนี่ลาวเองก็ไปเบิ่งคอมเมนต์ เพราะว่าลาวเองก็เป็น FC อยู่แล้วหั้นนะ ลาวก็เบิ่งคลิปบ่าวลีตลอด เพราะว่าลาวเห็นแล้วก็ ลาวก็บ่สบายใจ ลาวว่าลาวคิดไล่ผิดหน่อยหนึ่ง ตามที่พ่อลาวคุยกับบ่าวลีคร่าวๆ ว่าบางค่ำนี้ เพราะว่าพ่อลาวก็เบิ่งบ่าวลีตลอด แล้วลาวก็มาคุยนำกัน นั่งคุยนำกัน นั่งคุยกันช่วงค่ำ พ่อลาวก็ว่าลาวไล่ผิดหน่อยหนึ่ง ตัวโบกนี่ ตัวโบกทั้งนอกทั้งในนี่นะ ลาวไล่ผิดจักหน่อยลาวว่า เพราะว่าลืมไล่ตัววงกบออก ลืมตัดวงกบออกว่าซั่น ก็ประมาณนั้น แล้วก็ยังสิได้ไปอัดคลิปเนาะ กับชี้แจงกับลาวอีกเทื่อหนึ่งอยู่ ลาวเองก็บ่สบายใจ เพราะว่ามีพี่น้องเพิ่นก็ดราม่าลาวค่อนข้างหลาย แล้วก็ติชม มีทั้งติ มีทั้งชม ในตอนช่วงนี้เฮาก็รับฟังไว้เบิดเนาะ ทางพ่อแม่พี่น้องว่า บางคนก็บอกว่า บ่าวลีหั้นกดราคาช่าง แล้วก็ต่อช่างมาโดยตลอดเนาะ ให้ช่างลดให้ตลอดว่าซั่นเนาะ ถ้าพี่น้องได้เบิ่งคลิปแรกๆ เลยที่บ่าวลีเอาช่างยาวมา จนฮอดซุมื้อนี้เนาะ จะบ่มีคำว่าต่อ หรือว่าขอลดเกิดขึ้นตั้งแต่มาเฮ็ดเฮือนน้องสายฟ้าเนาะ จนมาฮอดมื้อคืนนี้ที่บ่าวลีถามลาว ตัวโบกทั้งนอกทั้งในหั้น บ่าวลีก็ลองถามเบิ่งว่าถ้าลดอีกได้บ่ เพราะมันเป็นคำถาม คือมันเป็นคล้ายๆ การซื้อการขายเฮานี่แหละ ถ้าลาวลดบ่ได้เฮาก็บ่ได้ว่าหยังนะ ประมาณนี้พี่น้อง แล้วก็มื้อ คือบ่าวลีสิเว้าแรกๆ เลย พี่น้องบางคนว่าบ่าวลีต่อกดราคาช่าง ต่อแล้วต่ออีกซี้นะ พี่น้องเพิ่นบ่เข้าใจ อันนี้ก็อธิบายให้พี่น้องฟัง คือบ่าวลีเองหั้น ถ้าพี่น้องติดตามคลิปมาแต่ต้นเนาะ ช่างเพิ่นเอิ้นหมื่น เริ่มต้นเฮาเฮ็ดหลังคาเนาะ เพิ่นเอิ้น 16,000 บาท ทางพ่อช่างลาวก็เอิ้นมาส่ำนี้ ลาวว่าสิต่อก็ได้เด้อ พอเอิ้นไว้ส่ำนี้ก่อน บ่าวลีก็มาคุยกับบ่าวยาวว่า โอเค เฮาบ่ต่อพ่อแล้ว ก็บาปพ่อ และก็แจ้งรายละเอียดลาวไปว่า ข้าวน้ำซ้ำปลานี่ จั่งซั้นจั่งซี้ พ่อต้อง บางทีต้องนึ่งกินเองเด้อ จั่งซั้นจั่งซี้แหละ อาหารการกินก็อาจจะบ่ทั่วบ่ถึง บ่าวลีก็แจ้งลาวไปจั่งซี้ แล้วลาวก็ว่าโอเค บ่มีปัญหาในเรื่องอยู่เรื่องกินเนาะ แต่ว่าอาหารการกินเฮาก็มีไปให้ตลอด ทีมงานไปก็มีให้ตลอด บ่ได้ขาด พี่น้องเอ้ยเนาะ มีเรื่อยๆ แนวอยู่แนวกินก็พอได้กิน ลาวเอา 16,000 บ่าวลีก็ให้ 16,000 บ่ได้กดราคาอิหยังทั้งสิ้นเนาะ สายฟืนสายไฟต่อมาแต่วัด บ่าวลีซื้อเบิด ลาวว่าลาวก็ถ้าบ่พอแล้วพ่อสิออกตื่มนำในส่วนนี้ แต่ว่าบ่าวลีก็บ่ได้ให้ลาวออกหยังทั้งสิ้นนะ มีแต่ลาวออกในส่วนของเครื่องมือลาว ตอนนั้นลาวออก ก็คือคอมเมนต์ที่มีผู้หนึ่งท่านหนึ่งเพิ่นเว้านี่แหละว่า ช่างนี่เพิ่นมีแต่ได้กับได้ แต่สิได้น้อยได้หลายก็บ่จัก เพราะว่าเพิ่นลงทุนแต่เหื่อแฮงมาเฮ็ดหั้นนะ ช่างอยู่ไสก็ตาม เพิ่นมีแต่ได้อย่างเดียวอยู่แล้ว แต่ว่ามันสิเป็นงานหนักบ่งานเบา ตัวนี้ก็จั่งว่ากันหั้นนะ อันนี้ก็เฮาเว้ากันเนาะ และต่อมา ต่อมานี่ รู้สึกว่าเป็นเฮ็ดห้องน้ำ แล้วหลังคาแล้วเฮ็ดห้องน้ำ แล้วหลังคาแล้วเฮาก็จ่ายเบ็ดเสร็จ 16,000 บาท บ่าวลีกับบ่าวยาวจ่ายนำกัน ต่อมาเฮ็ดห้องน้ำ เฮ็ดห้องน้ำแล้วบ่าวยาวถามว่า เท่าใดเฮ็ดห้องน้ำ ลาวก็ว่าประมาณ 2 ล้าน เฮ็ดห้องหนึ่ง 2 ล้านปลายๆ นี่แหละ น้อยๆ ถ้าบ่มีก็ปายมันเอาออกซะ พ่อสิเฮ็ดให้ ลาวก็ว่าประมาณนี้ พ่อสิซอย บ่าวลีก็เอาขอบบุญขอบคุณในน้ำจิตน้ำใจลาว เฮ็ดห้องหนึ่ง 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 คือห้องหนึ่งนี่แหละ 3,000 บาท เว้ากันแรกๆ นะ 3,000 กว่าบาท แต่ลาวว่าบ่มีก็เอา 3,000 ก็ได้ ไล่เป็นเงินไทยหั้นนะ แล้วบัดนี้แหละ มีทั้งแม่ใจดี ทั้งบ่าวลีเพิ่นว่าอยากให้เฮ็ดเกาะต่ออีกห้องหนึ่งได้บ่ลูก แล้วก็เพิ่มให้ลาวอีกสักเล็กสักน้อย ก็พ่อแม่พี่น้องอาจจะได้ติดตามเนาะ แล้วก็บ่าวลีมาถ่ายคลิปถามลาว อันนั้นนะคือบ่ได้เตรียมอิหยังกันมาก่อนทั้งสิ้นเนาะ พี่น้องมาถามพ่อช่างลาวก็ได้ คือบ่าวลีเปิดคลิปปัง แล้วก็มีแต่บอกลาวแล้วว่าเฮาสิถามเรื่องค่าเฮ็ดห้องน้ำเด้อพ่อเด้อ พ่อเอาที่ความสมัครใจความสบายใจของพ่อเลย พ่อเฮ็ดได้ส่ำใดก็เฮ็ด บ่าวลีบ่ได้เคยกดราคาเนาะ มานั่งถามลาว ลาวว่าถ้าเฮ็ดสองห้อง ทีแรกน่ะเฮ็ดห้องเดียว 3,000 ปลาย หรือว่า 3,000 น่ะ ตีง่ายๆ ถ้าเฮ็ดสองห้องแล้วพ่อสิเอานำเท่าใด ลาวก็บ่เว้า ลาวก็บ่ได้ว่าหยัง ลาวว่าแล้วแต่ลูกเต้าสิคิดเห็น แล้วแต่สิให้ บัดนี้แล้วบ่าวลีก็คิดว่าก็มาคุยกัน บัดนี้ทั้งแม่ผู้เพิ่นซอยแล้วเพิ่นก็ส่งมา ภาพว่าอันลูกให้ลาวสัก 5,000 น่ะถืกแล้ว ตามที่สายฟ้าคุยกัน เพราะสายฟ้าบอกว่าเพิ่มให้อีกแล้ว 2,000 เด้อ ต่างบ่าวลีก็ต่างคุยถามกับน้องเพิ่นน่ะนะ แม่ผู้เพิ่นจ้างน่ะเพิ่นก็เห็นดีนำว่าให้ลาวส่ำ 5,000 หั้นแหละลูกเอ้ย บ่าวลีก็เลยให้ไปส่ำ 5,000 หั้นเนาะ พี่น้องหลายคนก็ว่าโอเคถืก เอาส่วนตัวบ่าวลีก็ว่าโอเคมันถืกห้องน้ำ ลาวเฮ็ดถืก เฮาก็บ่ได้นี่หยังลาวทั้งสิ้นเด้พี่น้อง บ่ได้ว่ามีแต่ย่อย่อง มีแต่ชมลาวหั้นแหละว่าลาว เพราะลาวเฮ็ดถืก แต่ว่าในขณะเดียวกันเฮาเองก็ทุกสิ่งทุกอย่างเฮาก็ซอยลาว เพราะว่าลาวผู้เดียว ลาวก็น้องๆ เพิ่นก็ซอยผสมปูนให้ น้องสายฟ้าบ่ น้องทีมงานเฮานี่แหละ ไผไปก็ซอยกัน ส่ำซอยได้หั้นแหละ ก็ซอยตลอด หิ้วน้ำหิ้วใน ขนเบาะขนบล็อกมาผสมปอกผสมปูน ต่อมาก็เทพื้น ก็น้องเพิ่นก็ผสม พากันหิ้วไป เทไป พ่อลาวก็มีหน้าที่กวด กวดไปนะ ถืก ยอมรับได้ค่าแฮงพ่อลาวนี่ถืก บ่าวลียอมรับเลยว่าถืก หาใส่ก็ยากอยู่ราคานี้เนาะ แต่ว่าด้วยความที่ว่าลาวเอาถืกหั้นแหละ เฮาก็ซอยกัน บ่ได้คิดหยังหลาย ไผซอยก็ซอยตัวใดได้ก็ซอย คือซอยจนแล้วห้องน้ำพู้นแหละ มีแต่ยกเว้นแต่งานโบก เฮาซอยบ่ได้ตัวโบกนะ ก็มีแต่โบกเนี่ยก็ซอยคือกัน ซอยผสมปูน น้องสายฟ้าก็ผสมปูน หิ้วเทน้ำเทท่า แล้วก็ช่วงบ่าวลีอยู่ตอนเทคานน่ะก็ผสมซอยกันหั้นแหละ น้องสายฟ้าก็หิ้วไปปลุกกุ๊กกัว เฮ็ดส่ำเฮ็ดนำกันกับลาวหั้นแหละ แต่ว่าลาวอาจจะเฮ็ดหลายกว่าอยู่แล้ว เพราะว่าลาวเป็นช่าง แต่ว่าเฮานี่ก็ซอยตลอดเนาะ แล้วก็จบห้องน้ำบ่าวลีก็ให้ลาว 5,000 ก็ประมาณนั้น แต่ว่าโอเคแหละ ส่วนหลายบ่าวลีเองก็ว่ามันถืก แต่ว่าลาวเองก็พึงพอใจ ลาวให้ส่ำนี้ก็บ่มีปัญหา เห็นดีนำ ลาวว่าบ่ได้ยาก สบายมาก แล้วก็เฮาก็ซอย บาดนี้แหละย้อนมาเว้าเรื่องตัวหลังคาอีก ตัวสังกะสีนี่ เฮาเองก็จับไม้จับตอก ยื่นไม้ยื่นตอกซอยลาว โตขึ้นหลังคานี่ก็เฮาเองนะ ยื่นขึ้นให้ทีมงานเบิดทีมเลย พากันมัดขนลบไปลบมา ลบไปลบมา ยกขึ้นให้ลาว ยกขึ้น ยกขึ้น คือพ่อลาวน่ะเฮ็ดผู้เดียวลำบาก แต่ว่าเฮาก็บ่ได้ตำหนิติเตียนลาวว่าบ่จำเป็นพ่อ คือพ่อบ่หาคนมาก็ได้ ซุมเฮาสิซอย เพราะว่าเห็นว่าลาวก็คุยกันเอง ราคาก็ง่ายๆ สบายๆ หั้นนะ แต่ว่าลาวราคานี่ก็ลาวเสนอมาเองเด้ บ่แม่นว่าบ่าวลีสิบอกว่าพ่อต้องเว้าส่ำนี้เด้อ เฮาจั่งสิจ้างได้ บ่ได้เคยเว้าจักเทื่อ มีแต่ให้พ่อลาวเว้าเองเบิด แล้วก็บ่ได้เตรียมอิหยังกันมาก่อนทั้งนั้น แต่ว่าเฮาซอยตลอด เรื่องซอยนี่ซอยโดยตลอดมา คือพี่น้องเห็นนั่นแหละ แต่ว่าเรื่องงานบางงานเดี๋ยวเฮาก็ซอยบ่ได้เนาะ เฮาซอยก็ส่ำเฮาซอยได้หั้นแหละ แต่ว่าก็ซอยตลอดแหละ บ่น้อยก็หลาย บ่หลายก็น้อย ก็ซอยกันไปนะ อันนี้ก็อธิบายให้พี่น้องฟังจนมาฮอดซุมื้อนี้ก็ซอยจน ซอยตลอดนะ ซอยทุกอย่าง ซอยลาวจับลาวบายตั้งวงกบวงกลม เฮาก็จับซอยยกซอยหยังเบิดตลอดนั่นแหละ เพราะว่าลาวเฮ็ดผู้เดียวลาวเฮ็ดบ่ได้ เฮาก็ฮู้อยู่แล้วงานประเภทนี้มันเฮ็ดคนเดียวค่อนข้างสิลำบาก แต่ว่าเฮาก็โอเคแหละ เพราะว่าลาวเองก็เว้ากันง่าย ราคาก็ลาวเอาบ่แพงปานใด แต่ว่าเฮาก็ต่างได้ซอยกัน ต่างเกื้อกูลกันหั้นนะ แต่ว่าราคาหั้นลาวเสนอมาเองอยู่แล้ว ลาวพึงพอใจส่ำนี้ เฮาก็จ้างลาวส่ำนี้หั้นนะ แต่เพิ่มให้เล็กน้อย พี่น้องเนาะ คือจบงานนี่ถ้าลาวเว้า อันนั้นก็บ่าวลีก็สิเพิ่มให้อยู่ เพิ่มให้ส่ำเฮาเพิ่มได้หั้นแหละเนาะ พี่น้อง ตามที่ได้คุยกัน และลาวก็เคยเล่าให้บ่าวลีฟัง บ่าวลีก็ถามลาวหั้นแหละ บางทีก็หลังไมค์ก็ถาม นั่งคุย นั่งแอ่น นั่งลมกัน พ่อช่างลาวก็บอกว่าลาวไปเฮ็ดหม่องอื่นหั้น แทบจะบ่ได้เก็บเงินลาวว่า อันนี้นี่ก็ต้องขอบบุญขอบคุณทางทีมงานหลายๆ ที่เอาพ่อมาเฮ็ดแล้วก็บ่ติบ่เตียนพ่อ เฮ็ดส่ำเฮ็ดได้หั้นนะ บ่าวลีก็กะบาปลาวหั้นแหละ เว้าไปแล้วก็กะบาปพ่อเพิ่น เห็นใจอยู่ ลาวว่าไปเฮ็ดอยู่หลายที่มานี่ก็ บางทีหมู่พวกชวนกินเหล้ากินเบียร์ก็เบิดไปนำ เหลือเงินบ่กี่พันนะ แต่ละหม่องบางทีก็แทบจะบ่เหลือ แต่มาเฮ็ดนำสายบุญนี่ลาวได้แหน่ ลาวก็ภูมิใจ ก็ดีใจนำนะ ลาวก็ต่างคุยกันต่างซอยกันหั้นแหละ แล้วบัดนี้แหละ ที่ผ่านมาเลย ตั้งแต่ต้นแต่ลาวเฮ็ดมาเนี่ยก็บ่ได้มีไผว่าสิตำหนิติเตียนลาว แทบจะบ่มีเลยที่จะตำหนิช่างนี่นะ จนมาฮอดเมื่อคืนนี่ ปัก แล้วบ่าวลีถ่ายคลิปตัวนั้นลงไป บ่าวลีก็ยังบ่ได้เว้าหยังหลายเด้ บ่ได้เว้าหยังในคลิปนั่นก็พี่น้องเข้าไปเบิ่งโลด ในคลิปบ่าวลี บ่าวลีเว้า อันน่ะ ถามเรื่องค่าช่าง และถ้าสมมุติว่าโบกนี่เท่าใด พี่น้องอาจจะเห็นคลิปเมื่อคืน ลาวว่า 20,000 บ่าวลีก็เลยว่า สมมุติว่า อันนี้ยังบ่ได้ต่อเลย สมมุติว่าขอลดลงอีก บ่ได้ว่าลดให้เฮาเลยก็พอ ส่ำนี้แล้วเฮาสิจ้างบ่ ยังบ่ทันเว้าแบบนั้น มีแต่บ่าวลีเว้าว่า สมมุติว่าถ้าลดลงอีกนี่พอลดได้บ่ ยกตัวอย่างถามก่อนซื่อๆ แล้วเฮาสิเมือไล่เบิ่งเงินเบิ่งคำก่อนหั้นนะ ถ้าได้แล้วก็จั่งว่ากัน หรือบ่ได้ก็บ่เป็นหยัง ก็เว้า ลาวก็ว่าบ่ได้ ลาวได้แต่ 20,000 ลาวว่าหั้นนะ ลาวว่าเมื่อคืนนี้ และเทพื้นกับติดบานประตูหั้นประมาณ 4,000 ลาวว่ารวมกันสี่ห้อง ห้องละ 500 แล้วก็บวกบานประตูอีก ที่แรก ห้องที่แล้วลาวซอยบ่าวลีห้องละ 500 บาท ลาวซอยเทให้หั้นนะ แล้ววันนี้แหละก็บ่าวลีก็คุยกับลาวอีกเทื่อที่สองว่า ถ้าสมมุติในราคา 20,000 นี่ พอรวมกับตัวเทพื้นตัวติดบานนี่ได้บ่ สิพอเป็นไปได้บ่ถ้าส่ำนี้หั้นนะ ลาวก็ว่ายังบ่ได้ โอเค บ่าวลีก็บ่ โอเค บ่เป็นหยัง ได้บ่ได้ก็จั่งว่ากันนะ เฮาสิมาคุยนำ ก็ยังบ่ได้สรุปว่าสิบ่จ้างหรือสิจั่งใดแหละ มันสิมาไล่เบิ่งเงิน เพราะว่าบ่าวลีเองก็ยังสิได้ซื้อวงกบบานประตูหั้นนะ แล้วก็บัดนี้ละบ่าวลีลงคลิปนั้นไปก็มีพ่อแม่พี่น้องติเตียนเข้ามาค่อนข้างหลายแฮงเนาะ หลายเติบหนึ่งแหละ เพิ่นทั้งเข้าใจ มีทั้งเข้าใจ มีทั้งบ่เข้าใจ แทบจะว่าครึ่งๆ เลย ตำหนิติเตียน บางคนก็ อ้าว พ่อช่างแม่นบ่ว่าซอยน้องเพิ่นคือเฮ็ดจั่งใดคือว่าโหดแท้จั่งซั้นจั่งซี้หั้นนะ ก็ทั้งชมก็ว่ามี บางคนก็ว่า บ่แพงดอก ราคานี้พอจ้าง จ้างเลย นี่ก็มีเป็นสองเสียง แต่เก่าบ่าวลีก็บ่ได้เคยออกมาเว้าเรื่องนี้ ถ้ามันบ่มีเรื่องแบบนี้มานะ บ่าวลีก็บ่ได้เคยมาเว้าเรื่องว่าช่างจั่งซั้นจั่งซี้ มีแต่ อันนี้มีแต่ชมลาวหั้นแหละ อันนี้ก็ยังบ่ได้ว่าติลาวใดพี่น้อง มีแต่ออกมาชี้แจงให้พี่ให้น้องฟัง เพราะว่าพี่น้องบ่เข้าใจในหลายๆ เรื่องเนาะ ก็มาคุยกัน มาตอบให้พี่ให้น้องนี่แหละ แล้วบัดนี้แหละ ก็ยังสินัดคุยกับลาวอีกเทื่อหนึ่งเรื่องราคาที่เฮาสิจ้างต่อไป คือบ่าวลีก็บอกลาวเบิดหั้นแหละ ทั้งนอกไมค์ทั้งหลังไมค์ บอกว่าพ่อเอาที่พ่อสบายใจโลดเด้อ พ่อบ่ต้องเกรงใจซุมเฮาเรื่องราคา บอกตลอดเลย ไปถามลาวก็ได้ บ่าวลีบ่ได้เคยเป็นคนแบบหน้ากล้องแบบหนึ่ง แบบหลังกล้องแบบหนึ่งหั้นนะ บ่ เว้ากันตรงๆ โลดว่า พ่อพอใจส่ำใด พ่อเว้าส่ำนั้นโลดเด้อ บ่าวลีเว้าในนี้ตลอดนะ บ่ได้เคยว่า พ่อเจ้าต้องเฮ็ดส่ำนี้เด้อ ส่ำนี้ ส่ำนี้ บ่ มีแต่ลาวเสนอมาเองเนาะ คือยกตัวอย่าง บ่าวลีสิให้ช่างเพิ่นมาเฮ็ดอยู่เฮือนบ่าวลีมื้ออื่นนี่ ปรับปรุงห้องน้ำ คือบ่าวลีบอกเลยว่า เท่านี้ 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 เจ้าพอใจเฮ็ดบ่นี่ เฮ็ดแต่นี่ แต่นี่บ่าวลีอยู่กับช่างลาวบ่ได้เว้า คือสมมุติว่าบ่าวลีจ้างเพิ่นมาปรับปรุงห้องน้ำอยู่เฮือนบ่าวลีนี่ บ่าวลีบอกเลย สมมุติว่าเฮาจ้างเจ้า 20,000 เจ้าเฮ็ดให้เฮาแหน่ เจ้าสิมาเฮ็ดบ่ ก็บอกไป คือช่างนี่เพิ่นถามบ่าวลีเอง คือช่างอยู่ในบ้านเป็นก็บ่คือกันอีกเด้ ช่างก็บางคนเพิ่นก็ถามว่าสิจ้างเท่าใด เพิ่นเว้าแบบนี้ได้ แต่ว่าบางคนก็ บอกว่า เท่านี้เด้อ ข้อยสิเฮ็ดนะ เพิ่นเสนอมาก่อน แต่บางช่างเพิ่นก็ให้เฮาเสนอเองว่าเฮาสิเสนอเท่าใดหั้นนะ ก็มีหลายแบบ แต่ว่าส่วนหลายก็มีแต่ช่างหั้นแหละเสนอมาเป็นราคานะ เป็นราคาที่ช่างเว้าเองส่วนหลายนะ แต่ว่าคือกรณีพ่อช่างลาวนี่ก็บ่าวลีให้ลาวเว้าเองตลอด เอาที่พ่อช่างพอใจเด้อ พ่อเด้อ บ่ให้เกรงใจพุ้นใจพี้ แต่ลาวก็คือสิเข้าใจแหละว่าทางบ่าวลีนี่เฮ็ดสายบุญ ลาวก็บ่ได้ว่าหยังนะ ก็ซ่อย เพราะว่าได้ส่ำนี้ก็หลายแล้วลาวว่า แล้วก็อีกอย่างลูกเต้าก็ซ่อย ข้าวน้ำซ้ำปลาก็บ่ได้ขาด กาฟงกาแฟอิหยังก็บ่าวลีซื้อให้ตลอด แล้วก็ผ้าห่มที่นอนหมอนมุ้งก็มีผู้ใหญ่ใจดีเพิ่นซื้อให้ แล้วก็มีเงินมีหยังในเพิ่นก็มอบให้ ช่วงน้องนิวให้ตอนนั้นก็มี แล้วก็แต่หั้นมาก็บ่ได้มีดราม่าพ่อช่างลาวเลย มีแต่ย้อง แต่ว่าบ่าวลีลงคลิปปึ้งไปเมื่อคืนนี่มันมีดราม่ามา บ่าวลีก็เลยจำเป็นต้องออกมาเว้าเด้ ต้องออกมาชี้แจง ต้องออกมาคุยกับพี่กับน้องว่า มันเกิดแบบนี้ แบบนี้ แบบนี้ แบบนี้ขึ้นเด้อ พี่น้องเด้อ บ่ได้ว่าออกมากดราคาพ่อช่างลาวบ่ จั่งซั้นจั่งซี้บ่ มีแต่สิไปคุยรายละเอียดกับลาวเนาะ แต่บ่าวลีลมกันแล้ว นั่งคุมกันคร่าวๆอยู่มื้อนี้ พ่อลาวก็ว่า โอ้ พ่ออยากไล่ผิดหน่อยหนึ่งอยู่ ลาวว่า แล้วก็คุยกัน มีแต่พี่น้องว่าอยากให้ลาวไล่เป็นตารางเมตรเลย มันจะง่าย โอเค เดี๋ยวบ่าวลีสิให้ลาวไปไล่เป็นตารางเมตรให้เบิ่งเลยเนาะ พังเบิ่งมื้ออื่นก่อน คันลาวสิไล่ได้เด้ คันลาวสิไล่ได้ สิให้ลาวไล่ให้เบิ่งเลย เพราะว่านี่มีพี่น้องบอกมาว่าอยู่ไทยนี่เพิ่นไล่เป็นตารางเมตร แต่ว่าพี่น้องบางคนก็ว่าบ่อยากให้เปรียบเทียบช่างอยู่ลาวกับช่างอยู่ไทย ว่ามัน บางคนก็ว่าเรทเงินมันบ่คือกัน แล้วก็สีไม้ลายมือก็อาจจะบ่คือกัน อิหยังซี้นะ เบิ่งก่อนเด้อ บ่าวลีขออนุญาตเบิ่งแป๊บหนึ่ง นี่ บ่าวลีขอเบิ่งก่อน ตัวนี้คอมเมนต์หลายแฮงนี่ ตัวนี้ 300 ปลาย ผมไม่ได้ช่วยอะไร แต่ผมมองค่าแรงว่าถูก ก็หลายนี่ก็ไม่แพงนะ บางคนก็บ่แพง เพิ่นว่าถ้าเมืองไทยหมดเป็นแสนนะครับ เพิ่นว่า โอ้โห ว่าดอกแพงแท้ เติบหนึ่งอยู่ เป็นแสนก็เฮือน อาจจะเฮือนหลังใหญ่ บ่รู้ว่าจั่งใดเนาะ อันน่ะ ราคานี่ถือว่าถูก เพิ่นว่าไล่อยู่ไทยนี่ไล่เป็นตารางเมตร เมตรละ 150 บาท ติดตามบ้านนี้ตลอด คิดว่าค่าแรงถูกบ่ เพิ่นว่า ตกประมาณวันละ 300 เมตรละ 100 บางคนบอกว่าตารางเมตรละ 100 เมตรละ 100 เด้ ก็แล้วแต่ ตอนนี้ก็บางคนก็ว่าตารางเมตรละ 100 ก็มี นี่เลยนี่ ถ้าคำนวณคิดเป็นตารางเมตรละ 100 เพิ่นว่าประมาณ 30,000 กลางๆ 30,000 กว่าบาท แต่ว่าบ่าวลีว่าเฮาก็บ่ฮู้ว่ามีตารางเมตรส่ำใด เพราะว่ามันมีทั้งนอกทั้งใน แล้วก็มีวงกบนำแน่นะ บ่ฮู้ว่ามันสิเท่าใด มันก็วืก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 ไป ก็ถามว่าก็หลายเติบบ่ หลายเติบอยู่ ตัวโบกนี่ก็มันสูงแน่ แล้วก็ทั้งนอกทั้งในเนาะ แต่ว่าเดี๋ยวบ่าวลีสิให้ลาวไล่เป็นตารางเมตรเบิ่งก็ได้ อยู่บ้านเฮานี่เพิ่นไล่ตาราง ได้ยินน้องนิวเว้าบางคำนี่ เพิ่นว่าเพิ่นไล่เป็นตารางเมตร ตารางเมตรละ 40,000 กีบเนาะ ถ้านอกในก็แม่นตารางเมตรละ 80,000 กีบ ไล่ขึ้นไป เมตรคูณเมตร 70 80 พันเนาะ คันว่าพ่อช่างลาวสิไล่ได้ แต่เว้ากับลาวคร่าวๆนี่ลาวก็ว่าบ่อยากอันนี้หลาย ลาวว่า คือมื้อบางค่ำนี่ลาวก็ว่าเอาแบบสบายๆ มื้อคืนนี่ไล่ผิดหน่อยหนึ่ง คุยกัน ก็เลยสิให้ลาวไปไล่ให้เบิ่งว่ามันตกจักตารางเมตรเนาะ ได้ยินลาวเว้าสู่ฟังคร่าวๆอยู่ ว่าเบิดจักเมตร จักเมตร จักเมตรสินะ ทั้งในจักเมตร ทั้งนอกจักเมตร ก็จั่งว่ากัน เอาให้มันสบายใจทั้งสองฝ่ายหั้นแหละพี่น้องเอ้ยเนาะ เอาทั้งนี้ทั้งนั้นก็ ก็บ่ให้ว่ากันเด้อพี่น้องเด้อ ก็เบิ่งตัวจริงก่อน ตัวนี้ก็ว่าเฮาสิเห็นดีเห็นชอบนำส่ำใดเนาะ ก็ฟังเบิ่งผู้ใหญ่เพิ่นนำแด่ ถ้าเพิ่นบ่มีว่าบ่มีปัญหาหยังก็สิไปลมกับช่างลาวเบิ่งก่อนเนาะ ว่าแนวใดก็จั่งว่ากันใหม่อีกเทื่อหนึ่ง ยังบ่ทันด่วนสรุป บ่าวลีก็ย่านมันผิดมันพลาดเว้าไปแล้วก็ได้เนาะ แล้วจั่งว่ากันพี่น้อง ดึกดื่นแล้วไปหานอนก่อน มีแต่มาชี้แจงให้พี่น้องฟังประมาณนี้ เพราะว่าบางคนเพิ่นก็บ่เข้าใจว่าบ่าวลีต่อช่างเรื่อยแท้ ทั้งที่บ่าวลีบ่ได้ต่อลาวเลยพี่น้องเอ้ย ตั้งแต่เฮ็ดมานี้ มีแต่เว้ามื้อคืนนี้ เว้าสมมุติว่าซื่อๆ สมมุติว่าส่ำนี้น่ะพอเป็นไปได้บ่สินะ ถามกันเบิ่งนะพี่น้องเอ้ย ยังบ่ได้เคยต่อพ่อช่างลาวจักเทื่ออยู่เนาะ อันใดก็แล้วแต่ ขอบอกขอบใจขอบบุญกับคุณเบิดทุกผู้ทุกคนที่ออกความคิดเห็นซอยกันเนาะ เป็นเกียรติหลาย ทางบ่าวลีก็ได้ความรู้ตื่มเนาะ เกี่ยวกับการโบกเฮือนโบกซาน อยู่ทางไทยเพิ่นก็ว่าเอาคิดเป็นตารางเมตร อยู่พี้ก็คิดเป็นตารางเมตรคือกัน แล้วแต่เป็นบางคน บางคนก็คิดเหมาก็มีเนาะ เอาแล้วจั่งว่ากัน มีความคิดความเห็นแนวใดก็ส่งมาบอกกันเนาะ ว่าจั่งใดแน่ อยู่ดีมีแฮง ร่ำรวยเบิดทุกผู้ทุกคนเด้อพี่น้องเด้อ บ๊ายบาย เจอกันใหม่เนาะ โดย